ఇప్పుడు మనం బోట్ నెక్ బ్లౌజ్ని ఎలా స్టిచ్ చేసుకోవాలి అనేది చూద్దాం. ఫస్ట్ ఫ్రంట్ పార్ట్ పీస్ని తీసుకుందాము. ఫ్రంట్ పార్ట్ పీస్లో దీనికి వచ్చేసి ఫుల్గా ఇన్విజిబుల్ థ్రెడ్ పైపింగ్ వచ్చేలా చూద్దాం. ఈ బ్లౌజ్కి మనకి శారీలో వచ్చిన ఆపోజిట్ కలర్ ఉంది కదా, ఆ కలర్తో థ్రెడ్ పైపింగ్ని స్టిచ్ చేశాను. ఇలా స్టిచ్ చేసుకున్న తర్వాత ఈ అంచులు అంటే ఈ ఖర్చు ఇలా బయటకు వచ్చేలాగా, ఈ థ్రెడ్ వచ్చేసి ఇలా లోపల వైపుకి వచ్చేలా పెట్టేసుకోవాలి. ఇలా పెట్టుకొని ఈ నెక్ దగ్గర వరకు ఇలా రౌండ్గా జాయిన్ చేసేసుకోవాలి. ఇలా థ్రెడ్ పైపింగ్ని జాయిన్ చేసుకున్న తర్వాత ఇప్పుడు మనం బ్లౌజ్ పీస్ని తీసుకోవాలి. బ్లౌజ్ పీస్ ఈ పీస్కి పై వైపున లైనింగ్ పీస్ని పెట్టేసుకొని ఈ పైపింగ్ లోపల వైపుకు ఉండేలా పెట్టేసుకోవాలి. ఇలా పెట్టుకున్న తర్వాత ఇప్పుడు మనకి పై వైపున ఈ స్టిచ్ కనిపిస్తుంది కదా, ఈ కుట్టు పై వైపునే మరలా ఇంకొక స్టిచ్ వేసేసుకోవాలి. ఇలా కుట్టు వేసిన తర్వాత ఎక్స్ట్రా పీస్ని కట్ చేసుకోవాలి. ఎక్స్ట్రా పీస్ని కట్ చేసుకున్న తర్వాత ఈ రౌండ్ తిరిగే దగ్గర నీట్గా రౌండ్ తిరగడం కోసం మధ్యలో చిన్న చిన్న టక్స్లు పెట్టేసుకోవాలి. ఇలా టక్స్లను పెట్టుకున్న తర్వాత ఇప్పుడు ఈ లైనింగ్ పీస్ని సపరేట్గా ఇలా పై వైపునకు తీసుకోవాలి. ఇలా పై వైపునకు తీసుకొని ఈ లైనింగ్ పీసు ఈ ఖర్చు ఇలా లైనింగ్ పీస్ వైపుకి వచ్చేలా ఇలా విడిగా తీసుకొని ఈ లైనింగ్ పీస్ పై వైపునే ఒక కుట్టు వేసేసుకోవాలి. ఇలా కుట్టు వేసేసుకున్నామంటే ఇక మనకి ఈ లైనింగ్ లోపల వైపున కూడా ఖర్చు ఏమీ కనిపించకుండా నీట్గా వచ్చేస్తుంది. ఇలా ఇంతవరకు ఈ థ్రెడ్ పైపింగ్ని వేసుకున్న తర్వాత ఇప్పుడు ఈ లైనింగ్ పీస్ బ్లౌజ్ పీస్ కలిపేసి చుట్టూ జాయింట్ చేసేసుకొని ఎక్స్ట్రా పీస్ని కట్ చేసుకోవాలి. ఇలా ఫ్రంట్ పార్ట్లో ఈ చుట్టూ మొత్తం జాయింట్ చేసేసి ఎక్స్ట్రా పీసుల్ని కట్ చేసుకున్న తర్వాత ఇప్పుడు మనం మిడిల్లో ఈ ప్రిన్స్ కట్ కోసం కట్ చేసాం కదా, ఈ కట్ చేసిన దగ్గర కూడా థ్రెడ్ పైపింగ్ వేసేసుకోవాలి. ఈ కట్ చేసిన ఈ షేప్ దగ్గర ఇలా ఈ థ్రెడ్ వచ్చేసి లోపల వైపుకి, ఈ ఖర్చు వచ్చేసి ఇలా బయట వైపుకి వచ్చేలా పెట్టుకొని ఈ పైపింగ్ని ఫస్ట్ జాయిన్ చేసేసుకోవాలి. ఇలా పైపింగ్ని జాయిన్ చేసిన తర్వాత ఇప్పుడు మనకి ప్రిన్స్ కటింగ్ కోసం కట్ చేసిన మిగిలిన పీసులు ఉన్నాయి కదా, ఈ పీస్ని జాయిన్ చేసేసుకోవాలి. బ్లౌజ్ పీస్కి పై వైపున ఒరిజినల్ ఈ బ్లౌజ్ పీస్ వచ్చేలా పెట్టి జాయిన్ చేసుకోవాలి. ఇలా పై వైపున వచ్చేసి బ్లౌజ్ పీస్ని జాయిన్ చేసుకోవాలి. ఇదే ఖర్చుకి లోపల వైపున వచ్చేసి లైనింగ్ పీస్ని జాయిన్ చేయాలి.
ఇలా మనం ఈ జాయింట్ చేసుకునేటప్పుడు మధ్యలో ఇలా కార్నర్స్ రాకుండా నీట్గా ఇలా రౌండ్ వచ్చేలాగా కుట్టుకున్నాము అంటే ప్రిన్స్ కట్ షేప్ చాలా పర్ఫెక్ట్గా వస్తుంది. ఇలా పై వైపున బ్లౌజ్ పీస్ వైపున బ్లౌజ్ పీసు, లైనింగ్ పీస్ వైపున లైనింగ్ పీస్ జాయింట్ చేసేసుకొని ఇప్పుడు ఈ పీస్ని ఇలా పై వైపునకు తీసుకోవాలి. ఇప్పుడు మనకి మొత్తం ఈ లోపల వైపును కూడా ఎక్కడా ఖర్చులు కనిపించకుండా నీట్గా వచ్చేసింది. ఇలా ఇంతవరకు స్టిచ్ చేసుకున్న తర్వాత ఇప్పుడు మనం ఈ చుట్టూ జాయింట్ చేసేసి ఎక్స్ట్రా పీస్ని కట్ చేసుకోవాలి. ఇటువైపున ఎలా అయితే మనము ఈ స్టిచ్చింగ్ ప్రాసెస్ చేసామో సేమ్ ఇదే విధంగా రెండో వైపున కూడా థ్రెడ్ పైపింగ్ జాయింట్ చేసిన తర్వాత పై వైపున బ్లౌజ్ పీస్ లోపల వైపున లైనింగ్ పీస్ పెట్టేసి సేమ్ ఇదే ప్రాసెస్లో రెండో వైపున కూడా స్టిచ్ చేసుకోవాలి. ఇలా ఫ్రంట్ పార్ట్లో ఈ రెండో వైపున కూడా థ్రెడ్ పైపింగ్ అలానే ఈ ఎక్స్ట్రా పీస్ని స్టిచ్ చేసేసుకోవాలి. ఇలా ఇంతవరకు స్టిచ్చింగ్ కంప్లీట్ అయిపోయిన తర్వాత మనకి ఇక ఇలా ఓకే అనుకుంటే వదిలేసుకోవచ్చు, లేదంటే మిడిల్లో ఒక డాట్ వేసేసుకోవచ్చు. ఇప్పుడు నేనైతే ఈ బ్లౌజ్కి వచ్చేసి ఇలా కరెక్ట్గా మిడిల్లో రెండు వైపులా ఈక్వల్గా వచ్చేలాగా, అంటే ఈ పైపింగ్ దగ్గర నుండి 1 ఇంచ్ గ్యాప్ ఇటువైపు 1 ఇంచ్ గ్యాప్ ఇటువైపు ఉండేలాగా పెట్టేసి మిడిల్లో ఒక డాట్ వేసేసుకోవాలి. ఇలా మిడిల్లో ఒక డాట్ వేసిన తర్వాత ఇప్పుడు ఈ చివరన మనం నార్మల్ బ్లౌజ్కి బ్యాక్ పార్ట్లో బెల్ట్ ఎలా అయితే వేస్తామో సేమ్ అదే ప్రాసెస్లో ఒక బెల్ట్ని స్టిచ్ చేస్తున్నాను. దీనికి వచ్చేసి కావాలి అనుకుంటే ఇదే థ్రెడ్ పైపింగ్ని ఈ చివరన కూడా కుట్టేసుకోవచ్చు. ఆల్రెడీ మనం ముందుగానే ప్రిపేర్ చేసి పెట్టాం కదా ఫ్రంట్ పార్ట్ పీస్లు, ఈ ఫ్రంట్ పార్ట్ పీస్కి ఇలా పెట్టేసుకొని షోల్డర్స్ జాయింట్ చేసేసుకోవాలి. ఇప్పుడు మనం హ్యాండ్స్ని తీసుకుందాం. హ్యాండ్స్ కోసం 2 పీసుల్ని కట్ చేసి పెట్టాం కదా, హ్యాండ్కి బార్డర్ ఒకటి, బ్లౌజ్లో ఒక పీస్, ఈ పీస్కి ఇలా పై వైపున పెట్టి జాయింట్ చేసేసుకోవాలి. ఇలా ఈ పీస్ని పెట్టి జాయింట్ చేసుకున్న తర్వాత ఇప్పుడు ఈ పీస్కి పై వైపున హ్యాండ్ పీస్ని పెట్టేసుకోవాలి. లైనింగ్ పీస్ని పెట్టి ఇప్పుడు ఫస్ట్ చివరన ఒక కుట్టు వేసేసుకోవాలి. ఇలా చివరన ఒక కుట్టు వేసుకున్న తర్వాత ఇప్పుడు ఈ లైనింగ్ పీస్ని ఇలా విడిగా తీసుకోవాలి. విడిగా తీసుకొని ఈ లైనింగ్ పీస్ పై వైపున ఇంకొక కుట్టు వేసుకోవాలి. ఇప్పుడు ఈ లైనింగ్ పీస్ని లోపల వైపునకి ఫోల్డ్ చేసేసుకోవాలి. ఇలా ఇంతవరకు ప్రిపేర్ చేసుకున్న తర్వాత ఇప్పుడు మొత్తం ఈ లైనింగ్ పీసు బ్లౌజ్ పీసు కలిపేసి చుట్టూ స్టిచ్ వేసేసి ఎక్స్ట్రా పీస్ని కట్ చేసుకోవాలి. ఇలా ఈ హ్యాండ్ పీస్ని చుట్టూ జాయింట్ చేసేసి ఎక్స్ట్రా పీస్ని కట్ చేసుకున్న తర్వాత ఇప్పుడు మనం ప్రిపేర్ చేసుకున్న ఈ హ్యాండ్ని బ్లౌజ్కి జాయింట్ చేసుకోవాలి. ఇలా మొత్తం ఈ హ్యాండ్ని జాయింట్ చేసిన తర్వాత ఇప్పుడు మనం సైడ్స్ జాయింట్ చేసుకోవాలి.
ఇలా ఇంతవరకు కుట్టు వేసుకున్న తర్వాత ఇప్పుడు మన దగ్గర ఉన్న కొలత బ్లౌజ్ని తీసుకొని ఆ కొలత బ్లౌజ్తో ఒక్కసారి లూజుల్ని చెక్ చేసుకొని ఆ తర్వాత మిగిలిన కుట్టు వేసేసుకోవాలి. ఫస్ట్ వచ్చేసి హ్యాండ్ లూజ్ని చూద్దాము. ఇక్కడ వచ్చేసి మనకి హ్యాండ్ పొడవు ఎంత ఉందో ఈ హ్యాండ్ పొడవు దగ్గర ఇక్కడ ఎంతైతే లూజ్ ఉందో అదే లూజ్ని మార్కింగ్ పెట్టేసుకోవాలి. ఇక్కడి నుండి జస్ట్ ఇక్కడికంటే ఒక 1/2 ఇంచ్ తక్కువ ఈ చివరిని పెట్టేసుకోవచ్చు. లేదంటే మన దగ్గర బాడీ మెజర్మెంట్స్ ఉంటే కనుక ఈ చివరి లూజు ఒకసారి చెక్ చేసుకుంటే సరిపోతుంది. ఇక్కడ లూజ్ని మార్కింగ్ చేసుకున్న తర్వాత ఈ ఆమ్ లూజ్ మన కొలత బ్లౌజ్లో ఈ ఆమ్ లూజ్ ఎంత ఉన్నదో చూసుకొని సేమ్ ఇదే కొలతని ఈ బ్లౌజ్లో మార్కింగ్ చేసేసుకోవాలి. ఇలా మార్కింగ్ పెట్టేసుకున్న తర్వాత ఈ చివరను వచ్చేసి ఇక్కడ ఎంతైతే వచ్చిందో మార్కింగ్ సేమ్ ఇక్కడ ఎంతైతే ఖర్చు వచ్చిందో ఇదే లూజ్ వచ్చేలా మార్కింగ్ పెట్టేసుకొని ఇక్కడి నుండి మనకి స్ట్రైట్గా అంటే కుట్లు ఇలా స్ట్రైట్గా ఏమీ వచ్చేయదు. మధ్యలో కుట్లు ఎక్కడ క్రాస్గా రాకుండా అంటే ఇక్కడ క్రాస్ వచ్చింది అంటే ఇక్కడ చెస్ట్ పార్ట్లో బాగా లూజ్ అవుతుంది. అలా ఇక్కడ ఈ మిడిల్లో క్రాస్ రాకుండా చూసుకొని ఈ మార్కింగ్ దగ్గర వరకు ఇలా స్ట్రైట్గా ఫస్ట్ మార్కింగ్ చేసేసుకుంటే మనకి నీట్గా వస్తుంది. ఇలా జస్ట్ మార్కింగ్ పెట్టేసుకొని అది బిగినర్స్ అయితే కనుక ఆల్రెడీ అనుభవం ఉన్న వాళ్ళకైతే ఇది అవసరం లేదు. ఇలా మార్కింగ్ పెట్టేసుకొని ఇప్పుడు చివరి వరకు కుట్టు వేసేసుకోవాలి. ఇలా మొత్తం స్టిచ్చింగ్ అయిపోయిన తర్వాత ఈ సైడ్ ఉన్న ఈ ఎక్స్ట్రా పీసుల్ని కట్ చేసేసుకోవాలి. ఇక మిగిలిన ఈ గ్యాప్లో ఒక 2-3 కుట్లు వేసేసుకుంటే సరిపోతుంది. ఇప్పుడు ఇటువైపున ఎలా అయితే ఈ హ్యాండ్ని జాయింట్ చేసి సైడ్ జాయింట్ చేసామో ఇదే విధంగా రెండో వైపున కూడా హ్యాండ్ సైడ్స్ జాయింట్ చేసుకోవాలి. ఇలా రెండో వైపున కూడా ఇటువైపున ఎలా అయితే జాయింట్ చేసామో సేమ్ అదే విధంగా రెండో వైపున కూడా హ్యాండ్ సైడ్స్ జాయింట్ చేసుకున్న తర్వాత ఇప్పుడు ఒకసారి ఈ చివర నడుము లూజ్ ఎంత ఉన్నది ఒకసారి చెక్ చేసుకోవాలి. మన దగ్గర ఉన్న కొలత బ్లౌజ్ని తీసుకొని పెట్టేసుకోవాలి. ఒక్కసారి ఇలా కొలిచి చూసుకొని మనకి నడుం లూజ్ ఎంతైతే ఎక్స్ట్రా వచ్చిందో ఈ ఎక్స్ట్రా వచ్చిన పార్ట్ వరకు మనం బ్యాక్ డాట్స్ వేసేసుకుంటే సరిపోతుంది. మొత్తం ఇంత వచ్చింది కాబట్టి ఒక 1/2 ఇంచ్ బ్యాక్ పార్ట్లో డాట్స్ వేసాము అంటే ఎగ్జాక్ట్గా సరిపోతుంది మనకి నడుం లూజ్. ఇలా డాట్స్ వేసుకున్న తర్వాత ఒక్కసారి చెక్ చేసుకోండి నడుం లూజు కరెక్ట్గా సరిపోయిందా లేదా అనేది. ఓకే, ఇప్పుడు మనకి ఈ మొత్తం బ్లౌజ్ సైజ్ ఎగ్జాక్ట్గా సరిపోయింది. ఇప్పుడు మనకి మొత్తం ఈ బ్లౌజ్ స్టిచ్చింగ్ చేయడం కంప్లీట్ అయిపోయింది. ఇలా శారీలో వచ్చిన బ్లౌజ్ పీస్తో మనకి ఈ బార్డర్ని ఇలా ఫుల్గా వచ్చినప్పుడు హ్యాండ్స్కి అలానే బ్యాక్ పార్ట్లో డిజైన్ కోసం కూడా వాడి చక్కగా ఫ్రంట్ పార్ట్లో బోట్ నెక్ ప్రిన్స్ కట్ ఎక్కడ కూడా మనకి ఖర్చు ఏమీ కనిపించకుండా మొత్తం ఇన్విజిబుల్ థ్రెడ్ పైపింగ్ వేసేసి బ్యాక్ పార్ట్లో ఈ హాఫ్ని ఇలా డిజైన్ కోసం యూజ్ చేసి చాలా చక్కగా మనం ఈ బోట్ నెక్ బ్లౌజ్ని డిజైన్ చేసుకోవచ్చు. ఇలా మొత్తం స్టిచ్చింగ్ కంప్లీట్ అయిపోయిన తర్వాత ఇక్కడ మనం ఈ రింగ్స్ పెట్టాం కదా ఇక్కడ వచ్చేసి హుక్ కాజాలు పెట్టేసుకోవచ్చు. హుక్స్ కాజా పెట్టేసుకోవచ్చు. హుక్ పెట్టేసి ఇలా పెట్టినా కూడా మనకి చాలా బాగుంటుంది. ఎలా అయినా పెట్టేసుకోవచ్చు. హుక్ పెట్టుకోవచ్చు లేదంటే బటన్ పెట్టేసుకోవచ్చు. ఇప్పుడు నేనైతే ఇక్కడ మొత్తం బటన్స్ని స్టిచ్ చేస్తాను. ఓకే ఫ్రెండ్స్, చూసారు కదా శారీలో వచ్చిన బ్లౌజ్ తో బోట్ నెక్ బ్లౌజ్ ని ఎలా డిజైన్ చేసుకోవాలి అనేది ఇప్పటి వరకు మనం చూసాం కదా. స్టిచ్చింగ్ చేసిన బ్లౌజ్ ఆ బ్లౌజ్ వచ్చి వేసుకుంటే చూసారు కదా ఎంత బాగుందో. ఇలా మనం చిన్న చిన్న టిప్స్ ని యూజ్ చేసి బోట్ నెక్ బ్లౌజ్ కనుక డిజైన్ చేసుకున్నాము అంటే సూపర్ గా ఉంటుంది. ఫ్రంట్ పార్ట్ అలానే బ్యాక్ నెక్ డిజైన్ కూడా. బ్యాక్ నెక్ డిజైన్ వచ్చేసి మనకి స్క్రీన్ మీద పక్కన యాడ్ చేస్తారు. బ్యాక్ పార్ట్ లో డిజైన్ ఎలా వస్తుంది అనేది స్టిచ్చింగ్ సూపర్ గా వచ్చింది కదా. వీడియో నచ్చితే లైక్ చేయండి, అలానే షేర్ చేయండి. ఇప్పటి వరకు మన ఛానల్ ని సబ్స్క్రైబ్ చేసుకున్నట్లయితే మరిన్ని లేటెస్ట్ ఫ్యాషన్స్ ఎప్పటికప్పుడు ముందుగానే మీరు చూడాలి అనుకున్నట్లయితే మన ముద్ర వీడియోస్ ఛానల్ ని సబ్స్క్రైబ్ చేసుకోండి.